మార్నింగ్ మార్నింగ్ లేచి ఎగురుతున్నా. వావ్, అక్కడ ఏంటి మౌంటైన్ మౌంటైన్ ఎక్కడరా? అంత పెద్ద పెద్ద సాహసాలు నేను చేయనమ్మా. అమ్మో నాకు భయం. నేను ఎక్కడం, నాకు భయం. హాయ్, హలో, వెల్కమ్ టు అవంతీస్ వెల్. మేము ఇప్పుడే కనిగిరి నుంచి భైరవకోన స్టార్ట్ అయ్యామండి. మాకు భైరవకోనకి వెళ్ళడానికి కనిగిరి నుంచి ఎంత టైం పట్టింది, ఎన్ని కిలోమీటర్స్ ఉంది, ఇవన్నీ నేను మీకు వీడియోలో చెప్తాను. ఇప్పుడు టైం అయితే అరౌండ్ 7:15 అయింది. ఇక్కడ నుంచి ఎన్ని కిలోమీటర్స్ ఉంటుందా? 70 కిలోమీటర్స్. ఇక్కడ నుంచి 70 కిలోమీటర్స్ ట్రావెల్ ఉంది. ఇక్కడ నుంచి 70 కిలోమీటర్స్ ఎంత టైం పడుతుంది, ఇక్కడ ఏమేమి ప్లేసెస్ ఉన్నాయి చూడటానికి, వెళ్ళిన తర్వాత అక్కడ టెంపుల్ ఎలా ఉంటుంది, అవన్నీ కూడా నేను మీకు వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. లెట్స్ గెట్ దిస్ బ్లాగ్ స్టార్టెడ్. బ్లాగ్ స్టార్ట్ చేసే ముందు నా ప్రీవియస్ వీడియోస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవంతీస్ వెల్. అండ్ ఈ వ్లాగ్ చివరి దాకా చూడండి. వెరీ ఇంట్రెస్టింగ్ అండ్ ఇన్ఫర్మేషన్ వీడియోస్ ఉంటాయి. ఇన్ఫర్మేషన్ వీడియో అనే చెప్పచ్చు నేను. లెట్స్ గెట్ దిస్ వ్లాగ్ స్టార్టెడ్. పూర్తిగా చివరి దాకా చూడండి. కొంచెం లెందీ వీడియోనే, కానీ ఇక్కడ పూజకి అంటే బ్రహ్మశివలింగానికి చేసిన అభిషేకం కానివ్వండి, భైరవకోన యొక్క విశిష్టత కానివ్వండి, పూజారితో చెప్పడం కానివ్వండి, ఇవన్నీ ఉన్నాయి. ఎక్కడా స్కిప్ చేయకుండా మాత్రం ప్లీజ్ చివరి దాకా చూడండి. ఫ్రెండ్స్ దగ్గరికి వచ్చాము. ఇక్కడ ఈ ఆర్చ్ దగ్గర నుంచి భైరవకోన స్టార్ట్ అయినట్టు, ఇక్కడి నుంచి మనకి అరౌండ్ 5 కిలోమీటర్స్ ఉంటుంది అనమాట. ఈ కొండకున్న ఇంకొక మేజర్ ఇదేంటి అంటే, ఈ కొండ మొత్తం ఒకటే కొండ అండి. ఆ కొండని తొలిచి మనకి విగ్రహాలు అనేవి, అంటే శివుడిది, త్రిముకాదేవి, భైరవేశ్వరుడు, ఇలా అంతా ఒకటే కొండలో ఉంటుంది. బేసిక్గా కొండ అంటే మనకి ఎప్పుడు పైకి ఉంటారు దేవుళ్ళు. ఎవరైనా ఇప్పుడు మనం తిరుపతి వెళ్ళినా, శ్రీశైలం వెళ్ళినా, ఎక్కడికి వెళ్ళినా మనం కొండ పైన చూస్తాము. కానీ ఇక్కడ వచ్చేసి కొండ కిందకి వెళ్తాం. కింద దగ్గర నుంచి వెళ్ళి దర్శనం చేసుకోవడం జరుగుతుంది. ఇంకా ఆల్మోస్ట్ మనం భైరవకోన రీచ్ అయిపోయాము. అంటే టెంపుల్ దగ్గరికి, గుడి దగ్గరికి రీచ్ అయిపోయాము. ఇక్కడ ఫస్ట్ మనకు దర్శనం ఇచ్చేది ఆంజనేయ స్వామి. ఇక్కడ ఆంజనేయ స్వామి విగ్రహం దాటిన తర్వాత కొంచెం ముందుకు వెళ్తే మీకు లెఫ్ట్ సైడ్లో కనిపిస్తున్నవి రూమ్స్. అదేవిధంగా కొంచెం ముందుకు వెళ్తే మనకు వాటర్ ఫాల్స్ కనిపిస్తాయి. కనిగిరి నుంచి భైరవకోన వెళ్ళడానికి మనకి అరౌండ్ 68 కిలోమీటర్స్ ఉంది. మాకు 1.5 hour ట్రావెల్ పట్టింది. ఇక్కడ మొత్తం మనం భైరవకోనలో నుంచి మేము వెళ్ళేసరికి అరౌండ్ 8:30 అటు ఇటుగా అయిందండి. 8:30 అయింది. అప్పటికి ఎవరు లేరు, ఫస్ట్ మేమే కాబట్టి అక్కడికి వెళ్ళేసి కంప్లీట్గా ఫస్ట్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలి అన్నట్టు. అంటే స్నానం చేసి మనం గుడి దర్శనం చేసుకుంటామంటాం కదా, అలా మా పాపను మా హస్బెండ్ ఇద్దరు కోనేరు దగ్గరికి వెళ్ళారు. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి ఇక సూపర్గా ఇంకా ఎంజాయ్ చేశారు. వాళ్ళు ఎలా ఎంజాయ్ చేశారు ఏంటి అనేది కూడా నేను మీకు చూపిస్తాను. కంప్లీట్గా ఇది మానసికంగా, శారీరకంగా ప్రశాంతత కావాలి అనుకునే వాళ్ళు ఎవరైనా సరే మొత్తం లైఫ్ టైంలో ఒక్కసారైనా విజిట్ చేయాల్సిన ప్లేస్ అని నేను చెప్తాను. ఎందుకంటే చాలా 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 ప్లెజెంట్గా ఉంది. చుట్టుపక్కల మనకు పక్షులు అరుపులు కానివ్వండి, పక్షులు సౌండ్ చేసేవి, అండ్ మేజర్గా కోతులు ఉన్నాయి ఇక్కడ. చాలా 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 కోతులు ఉన్నాయి.
మనం ఏదైనా తీసుకెళ్ళినా కానీ కొంచెం ప్రొటెక్టివ్గా ఉండాలి. చిన్నపిల్లలు ఉన్నప్పుడు ఎస్పెషల్లీ చాలా కేర్ఫుల్గా ఉండాలి. ఏం చెయ్యట్లేదు కానీ మనకుండే పేరెంట్స్గా మనకుండే భయం మనకు ఉంటుంది కదా. ఇక్కడైతే వాటర్ ఫాల్స్ చూస్తున్నారు. వాటర్ ఫాల్స్ ఇది అయితే 2 పార్ట్స్గా డివైడ్ చేశారండి. లోపల వచ్చేసి ఫ్రెష్ వాటర్ ఉన్నాయి, కంప్లీట్గా ఫ్రెష్ వాటర్. బయట వచ్చేసి ఏంటంటే మొత్తం అంటే ఆ వాటర్లో ఆకులు పడి ఇవన్నీ పడి కొంచెం నాకెందుకు డర్టీగా అనిపించినాయి. బట్ లోపల ఉన్న వాటర్ అయితే చాలా ఫ్రెష్గా ఉన్నాయి. ఆ వాటర్లో అంటే ఫ్లోటింగ్ వాటర్ అవి, అప్పుడు ఎక్కడ స్టాగ్నేట్ అయ్యి ఉండే వాటర్ కాదు. ఎక్కడెక్కడి నుంచో అడవుల్లో నుంచి కొన్ని వందల కిలోమీటర్ ట్రావెల్ చేసిన వాటర్, అన్ని వనమూలికలతో వచ్చిన వాటర్ అంతా ఈ వాటర్ ఫాల్స్ దగ్గర నుంచి కింద ఆ కోనేరులాగా ఏదైతే క్రియేట్ చేశారో వాళ్ళు అక్కడ పడి అక్కడి నుంచి మళ్ళీ బయటకి ఎక్కడ ఆ వాటర్ స్టాగ్నేట్ అయితే అవ్వవు, ఎక్కడ ఆ వాటర్ నిలవైతే ఉండదు. అది ఆటోమేటిక్గా ఫ్లోటింగ్ వాటర్ కాబట్టి మన ఉంటాయి అక్కడ మోస్ట్లీ అక్కడ ఉన్నాయని చెప్పింది ఏంటి అంటే చాలామంది ఇక్కడ ఆ వాటర్ తాగడానికి కూడా ప్రిఫరెన్స్ ఇస్తారు. చాలా వరకు ఆ వాటర్ తాగుతారని చెప్తున్నారు. ఇంతకుముందు ఇదంతా లేదు కదండి, ఇప్పుడు కట్టినట్టున్నారు. దారాషా కింద పెట్టి మీద దిగు, నీకు నీట్గా ఉంటుంది. దారా డైవ్ ఎత్తుకొని స్విమ్ చేయండి ఇద్దరు. పట్టుకో స్విమ్. అబ్బో అబ్బో నెక్స్ట్ మెట్టు మీద కూర్చోవాలి. డౌన్ డౌన్ డౌన్. వెళ్ళాలండి, నువ్వు వెళ్ళిపోదు వచ్చేసి ఆటోమేటిక్గా. అక్కడ కూర్చుంటుంది, ఏం కాదు. నువ్వు వెళ్ళు, నువ్వు మునిగేసి అది వచ్చేసిద్ది. దాని తల కూడా మునగాలి, నీ తల మునగాలి. భయపడుతుంది. భయపడేదా? నాకు వాళ్ళకి ఎంత లేస్తుంది. భయపడతాం కాదు, లోపల తీసే బాబైతే ఆ ఫస్ట్లో ఉంటుంది, ఇక తర్వాత సెట్ అయిపోయింది. జాను పడతావు తల్లి. అదిగా మీ మమ్మీ చూడు. ఏ పాపా, మీ మమ్మీ చూడు వీడియో తీస్తుంది. అదే తడవడం అంటే నీ మొహం తడవమని లేదమ్మా, నాకు తల మొత్తం తడవాలి. సరిపోద్ది. 3 టైమ్స్. ఇంకొక మెట్టు కింద దించితే సరిపోద్ది. 1 2 3 అన్నప్పుడు ముగ్గిద్దరు మునగాలి. దించేసేయండి, ఇంకో మెట్టు దించేసేయండి, సరిపోతుంది. అమ్మాయి మెట్టు దించితే హైట్ సరిపోద్ది. ఇంకా డాడీ ఏం చేస్తున్నారు చూడు. నువ్వు కూడా అలా మునగాలి. ఇంకో 3 దాకా. ఇప్పుడు దారాష 10 minutes దాకా ఆడారు. 5-10 minutes దాకా అయితే వాటర్లో మునగడం కానీ ఏం చేయలేదు. అంటే తను దిగడానికి భయపడింది. కంప్లీట్గా పెద్దవాళ్ళకైతే ఆల్మోస్ట్ మోచేతి పై దాకా వస్తుంది వాటర్. చిన్నపిల్లలు అయితే కొంచెం కష్టం, కాకపోతే పేరెంట్స్ సపోర్ట్ తీసుకొని అయితే వాళ్ళు ఆడచ్చు, ఎంజాయ్ చేయొచ్చు. కంప్లీట్గా అక్కడ కింద నాచులాగా ఉండడం కానీ ఇదంతా ఏం లేదండి, చాలా క్లీన్గా మెయింటైన్ చేస్తున్నారు. ప్రాబ్లం అయితే ఏం లేదు. కాకపోతే ఎండాకాలం అయినా కానీ వాటర్ చాలా చల్లగా ఉన్నాయని చెప్తున్నాడు. వాటర్ చాలా మనం కనుక ఐస్ బకెట్ ఛాలెంజ్ తీసుకుంటే ఎలా ఉంటుంది అంత చల్లగా ఉన్నాయి వాటర్ అని. బట్ ఇప్పుడే ఇలా ఉంది అంటే కనుక ఇంకా వర్షాకాలం చలికాలం అప్పుడు పరిస్థితి ఏంటో నాకు తెలియదు. బట్ బాగా ఎంజాయ్ చేశారు. చాలా సేపటి దాకా మేము బయటికి రాము అనే సిచ్యువేషన్లోనే ఉంది పాప అయితే. మోస్ట్లీ ఎవరైనా సరే పిల్లలతో వెళ్ళారు అంటే కనుక వాళ్ళు బాగా ఎంజాయ్ చేస్తారు. మొత్తం ఆ వాతావరణాన్ని కానివ్వండి, అక్కడున్న కోనేరు కానివ్వండి, టెంపుల్ కానివ్వండి,
చాలా చాలా బాగా ఎంజాయ్ చేస్తారు. మస్ట్ విజిట్ ప్లేస్ అని అయితే నేను చెప్తాను. నువ్వు కూడా అలా మునగాలి. ఇంకో త్రీ దాకా. ఇప్పుడు దారాష తల మీద పూసి. అయిపోయింది. కాళ్ళు ఆడిచ్చు. ఓం నమ శివాయ చెప్పు. ఇక్కడ ఇంకోటి ఏంటి అంటే మనం ఇక్కడ ఎక్కడ చూసినా కానీ మొత్తం కొండలు కానీ ఎక్కడ సరే గుడి దగ్గర కానీ ఎలా చూసినా కానీ 108 శివలింగాలు మనకు దర్శనం ఇస్తాయి. అక్కడ మీరు చూసినట్టయితే అక్కడ శివలింగం ఒకటి ప్రతిష్ఠించారు. నిత్య అభిషేకం టైప్లో మనకి ఎప్పుడు వాటర్ ఫాల్స్లో నుంచి వచ్చే వాటర్ ఆ శివుడిని తాకి మనకి ఆ కోనేరులో పడతాయి. ఎంతో పవిత్రంగా ఫీల్ అవ్వాలి యాక్చువల్లీ. చాలా చాలా విశేషంగా చెప్పచ్చు అది మాత్రం. నిత్య అభిషేకం మనము నార్మల్లీ కొన్ని మూవీస్లో చూస్తూ ఉంటారు అలా పెట్టడం, కానీ ఇక్కడ డైరెక్ట్గా అలా పెట్టి చేయడం అనేది చాలా అద్భుతంగా ఉంది. బండ మీద కూర్చోబెట్టలేతే ఏ భలే ఉన్నారు అచ్చు. ఎక్కువసేపు వద్దులేండి, జలుబు చేస్తుంది. చాలు, కమ్ అవుట్. బ్యూటిఫుల్ ప్లేస్ లా. సూపర్ ఉంది రే దారాజ. మళ్ళీ తిప్పు ఒకసారి ఫోటో తీస్తా. దారా నువ్వు హ్యాండ్స్ అలా అంటా ఉండు. చాలు, దా ఇంకొచ్చాయి. వావ్, మమ్మ ఈజ్ మిస్సింగ్. నేను ఇంకో డ్రెస్ తెచ్చుకోలేదు. పోయినసారి దిగాను, అప్పుడు తెచ్చుకున్నాను, ఇప్పుడు తెచ్చుకోలేదు. నాకు వాటర్ కొంచెం నెత్తి మీద పోయండి. మీ ఇద్దరు కాదే, నాకే. నువ్వు దిగి నుంచోవచ్చు. మెట్టు మీద నుంచోబెట్టు. బ్యూటిఫుల్గా ఉన్నావు డ్రెస్లో. అసలు మూలికల వాటర్ అవి. వాటర్ చాలా ప్యూర్ వాటర్, ఎందుకంటే అడవిలో ఉన్న మూలికలు అన్నీ ఉంటాయి. అవును. వాటర్ ఫాల్స్ ఎంతో బ్యూటిఫుల్గా వనమూలికలతో ఉన్న వాటర్ ఫాల్స్ అట్లండి ఇవి. ఇక్కడ కనుక స్నానం చేసినా ఏం చేసినా అంటే ఇందాక ఒక ఆయన చెప్పింది ఏంటి అంటే చాలా మంచిది. ఇక్కడ వాటర్లో స్నానం చేసిన చాలా వరకు ఈ వాటరే తాగుతారంట, ఎందుకంటే ఇది కంటిన్యూస్ ఫ్లోటింగ్ వాటర్. ఎక్కడ మీకు స్టోరేజ్ అయితే అయి ఉండవు, 100% ఫ్లోటింగ్లో ఉంటాయి కాబట్టి అవి స్టాక్లా ఉండి అలా ఏమి ఉండదు. కంప్లీట్గా ఇది ఫ్లోటింగ్ వాటర్. అక్కడ చూసారంటే మీకు శివలింగం మీద నిత్య అభిషేకం లాగా చాలా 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 బాగుంది. ప్రతి ఒక్కరూ వచ్చి చూడాల్సిన ప్లేస్ ఏదైనా ఉంది అంటే అది భైరవకోన అని నేను చెప్పచ్చు.
చూడండి, శివుడికి నిత్య అభిషేకం జరగడానికి అన్నట్టు ఎంతో అద్భుతంగా ఉంది వాటర్ ఫాల్స్ మాత్రం. చాలా హెర్బల్ వాటర్ ద్వారా ఇవి. ఇక్కడ వచ్చేసి డ్రెస్ చేంజింగ్ రూమ్స్ కూడా ఉన్నాయి. లేడీస్కి జెంట్స్కి సపరేట్గా రూమ్స్ ఉన్నాయి. డ్రెస్ చేంజింగ్కి అక్కడ అవైలబిలిటీ ఉంది. కానీ మా పాప వచ్చేసి తను కొంచెం ఫియర్గా ఫీల్ అయితే నేను తీసుకొచ్చి ఇంక అక్కడే రెడీ చేస్తున్నాను. బట్ ఇక్కడ ఈ ప్లేస్కి వెళ్ళిన తర్వాత మనకి ఒక ఆధ్యాత్మికమైన భావన అయితే వస్తుంది ఆటోమేటిక్గా. ఒక ప్లెజెంట్ ఫీల్ కానివ్వండి, అక్కడ అంబియన్స్, ఆ చెట్లు, ఆ కొండలు, ఆ కోనేరు, టెంపుల్, ఇదంతా ఒక చాలా ప్రజెంట్ ఫీల్ వస్తుంది. చాలా హ్యాపీగా అనిపిస్తుంది మనం వెళ్ళినందుకు కానివ్వండి. మనకి వెళ్ళి అక్కడ ఉన్నంతసేపు మనకి ఏది గుర్తురాదు. ఏ టెన్షన్స్, స్ట్రెస్ ఇవన్నీ ఏమి ఉండవు. మన ఒక కంప్లీట్ అంటే ఎక్కడెక్కడికో మనం ట్రావెల్ చేసుకుంటూ వెళ్ళేదానికంటే ఇక్కడికి వచ్చిన తర్వాత మనకి చాలా ప్లెజెంట్గా మైండ్ రిలాక్సేషన్ అవుతుంది. అట్ ది సేమ్ టైం దేవుడి దర్శనం కానివ్వండి, ఇదంతా చాలా బాగుంటుంది. అండ్ ఇంకొకటి విశేషం ఏంటి అంటే ఇక్కడ కాకులు అనేది రావు అంటారు. నేను చాలాసేపు చూశానండి కాకులు వస్తాయా రావా అనేది. నాకు ఎక్కడైతే ఒక్కటి కూడా కనిపించలేదు. నార్మల్గా చిన్న చిన్న పక్షులు సౌండ్లు అవి వినిపిస్తున్నాయి, కానీ కాకి అనేది అయితే ఒక్కటి కూడా కనిపించలేదు. అండ్ ఇక్కడ ప్రధానంగా భైరవేశ్వర స్వామి టెంపుల్కి అంటే ఇక మనం భైరవకోన వెళ్ళడానికి లోపలికి అక్కడ రమణయ్య గారు అని చెప్పి మనకి ఇప్పుడు చాలా హెల్ప్ చేశారు అక్కడ. అంటే ఆటోమేటిక్గా దర్శనానికి కానివ్వండి, దేనికైనా కానీ ఆయన చాలా హెల్ప్ చేశారు. అభిషేకాలు చేయించడం కానివ్వండి, దర్శనం చేయించడం కానీ. మేము బట్టలు అవి తీసుకెళ్ళాము. అవి అక్కడ అమ్మవారికి అయ్యవారికి బట్టలు పెట్టడానికి మనకి చాలా బాగా హెల్ప్ చేశారు. ఇక్కడ టికెట్ కౌంటర్ కూడా ఉంటుందండి. మనకి టికెట్స్ అవైలబిలిటీ ఉంటాయి. టికెట్ తీసుకున్న దాన్ని బట్టి అక్కడ మనకి 100 రూపీస్ దర్శనం, 10 రూపీస్ దర్శనం అలా ఉన్నాయి. ఇక్కడి నుంచి లోపలికి వెళ్తే మనం మెట్లు దిగి కిందకి వెళ్ళాలి. ఎక్కడైనా కానీ ఏ కొండకి వెళ్ళేటప్పుడైనా మనం మెట్లు పైకి వెళ్తాము, కానీ ఇక్కడికి వచ్చేసి ఏంటి అంటే కిందకి దిగి వెళ్ళాలి. ఎందుకంటే ఇది కొండలోంచి కింద తొలిచి చేశారు కాబట్టి మనం కిందకి వెళ్ళాలి. ఇక్కడ కోతి కనిపిస్తుంది చూసారా, పాప తినే బన్ అది తీసుకెళ్ళింది. ఆ బన్ తీసుకెళ్ళి ఆ కోతికి ఇచ్చేసింది. మోస్ట్లీ తను తినే ఫుడ్ ఏదైతే ఉందో అది కంప్లీట్గా అక్కడ ఉన్న కుక్కలకి కానివ్వండి, కోతులకి కానివ్వండి, ఇక అలా తను పెడతా ఉందన్నమాట. బాగా ఎంజాయ్ చేసింది. కానీ మనకి యాజ్ అ పేరెంట్గా నాకైతే యాజ్ అ మదర్గా భయం వేసింది యాక్చువల్లీ. ఎందుకంటే తనకి తెలియదు, వాటికి తెలియదు. మనం ఏమీ అనలేం కదా. చేతిలోని గబక్కలు లాగేసుకునే టైంలో ఏదైనా గీసుకుంది అనుకోండి చాలా ప్రాబ్లం అయిపోతుంది. అందుకని చాలా కేర్ఫుల్గా వద్దమ్మా అని చెప్పుకుంటా ఉన్నాం. బట్ షీఈ్ ఎంజాయింగ్ విత్ మంకీస్ యాక్చువల్లీ చెప్పాలంటే. ఆ కోతులను చూసుకుంటా ఆడుకుంటా చాలా బాగా ఎంజాయ్ చేసింది. అంటే పిల్లలు కూడా బోరింగ్గా అయితే ఫీల్ అవ్వరు. టెంపుల్కి వెళ్తే చాలామంది పిల్లలు ఏంటి అంటే నో అన్నట్టు ఫీల్ అవుతూ ఉంటారు. బట్ చిన్న పిల్లలైనా సరే, పెద్ద పిల్లలైనా సరే, ఎవరైనా సరే ప్లెజెంట్గా కూర్చోవాలనుకున్న వాళ్ళు కూర్చోవడానికి ప్లేసెస్ ఉన్నాయి. అంటే మనకి మెట్ల దగ్గర కానివ్వండి, లేకపోతే పక్కన కానివ్వండి, చాలా ప్లేసెస్ ఉన్నాయి. అక్కడికి వచ్చిన తర్వాత ఎవరు బోర్గా అయితే ఫీల్ అయ్యే ఛాన్సే లేదు. పిల్లలకైనా పెద్దలకైనా ఒక భక్తి భావం అనేది ఆటోమేటిక్గా వచ్చేస్తుంది. ఆ ప్లేసే అలాంటిది. ఒక ప్లెజెంట్ ఫీల్, భక్తి పారవశంగా అలా వెళ్ళాలి, చేసుకోవాలి, పూజ చేసుకోవాలి, ఇలా ఉంటుంది. కార్తీక మాసంలో అయితే అస్సలు మనకి ఒక మనిషి పట్టే గ్యాప్ కూడా ఉండదు. ఇప్పుడంటే ఏదో ఖాళీగా, అంటే మేము వెళ్ళింది సాటర్డే, అలా ఖాళీగా ఉంది. కానివ్వండి బేసిక్గా అయితే అసలు ఖాళీ ఉండే ఛాన్సే లేదు. చాలా రష్ ఉంటుంది విడి రోజుల్లో అయితే. ఇప్పుడు మేము వెళ్ళింది సాటర్డే కాబట్టి మాకు కొంచెం రష్ తక్కువగా ఉంది. అప్పటికీ ఉన్నారు. అంటే సాటర్డే అయినా కానీ వీకెండ్ కావడం వల్ల రావాలి అనుకునే వాళ్ళు వస్తూ ఉంటారు, చేసుకుంటూ ఉంటారు, పూజలు చేసుకుంటారు. అక్కడ పూజారులు ఉంటారు. అన్నీ మనకు కావాల్సినవి అన్నీ అక్కడ దొరుకుతాయండి. ఇబ్బంది ఏం లేదు. కొబ్బరికాయలు కానివ్వండి, ప్రతిదీ మనకు అక్కడ దొరుకుతుంది. అక్కడ బయట అమ్ముతూ ఉంటారు. ఇక్కడ దారశాన్ని చూసినట్టయితే ఇక అసలు కొత్త లేదు, పాత లేదు. ఆయన్ని ఫస్ట్ టైం చూడటము. అయినా కానీ చక్కగా ఆయన మొత్తం మేము కంప్లీట్ తిరిగి వచ్చేదాకా రమణయ్య గారు చాలా హెల్ప్ఫుల్గా ఉన్నారు మాకు. ఇక్కడైతే మేము భైరవేశ్వరుడికి అభిషేకం చేస్తున్నాము. లోపలికి పంపించి కంప్లీట్ అభిషేకం చేశారండి. చాలా అయితే ప్రశాంతంగా అనిపించింది. మనకు అక్కడికి వెళ్ళొచ్చిన తర్వాత కూడా రిజల్ట్స్ చాలా బాగుంటాయి కంప్లీట్గా. నేను ఇప్పటికైతే 3-4 టైమ్స్ వెళ్ళానండి మొత్తం. అంటే నాకు భైరవకోన ఒకటి ఉంది అని తెలిసిన తర్వాత, నేను వెళ్ళడం స్టార్ట్ చేసిన తర్వాత, దిస్ ఈజ్ ద 3rd టైం ఆర్ 4th టైం, నాకు కరెక్ట్గా గుర్తులేదు. 4th టైం అనే అనుకుంటున్నాను నేను.
చాలా చాలా వెళ్ళొచ్చిన తర్వాత మనకి మంచి రిజల్ట్స్ వస్తాయండి. మనం ఏదైనా అనుకొని వెళ్ళి వస్తే కంప్లీట్గా మనకి కంప్లీట్ పాజిటివ్ రిజల్ట్ అయితే ఉంటుంది. ఎవరైనా ఏదైనా అనుకున్నా కానివ్వండి, ఏదైనా జరగట్లేదు, చాలా రోజుల నుంచి మాకు జరగట్లేదు అనుకున్నా కానివ్వండి, ఒక్కసారి అయితే కంపల్సరీ వెళ్ళిరండి, తప్పకుండా అంతా మంచిగా జరుగుతుంది. ఇక్కడ వచ్చేసి త్రిముకాదేవి అమ్మవారు మనకు అలా పార్వతీదేవి, లక్ష్మీదేవి, సరస్వతీదేవి అని చెప్తూ ఉంటారు. అమ్మవారు అలా దర్శనమిస్తారు. ఇక్కడైతే కోతులకి ప్రసాదాలు మనం బనానాస్ అవి తీసుకెళ్తాం కదండి, ఆ బనానాస్ అన్నీ ఇక వాళ్ళు హాఫ్ తీసుకొని మనకు హాఫ్ ఇస్తారు. ఇక మా దారాష్ అయితే ఆ హాఫ్ అన్ని కోతులకి వేసేసింది. పూర్తిగా చివరిదాకా చూడండి. కొంచెం లెందీ వీడియోనే, కానీ ఇక్కడ పూజకి అంటే బ్రహ్మశివలింగానికి చేసిన అభిషేకం కానివ్వండి, భైరవకోన యొక్క విశిష్టత కానివ్వండి, పూజారితో చెప్పడం కానివ్వండి, ఇవన్నీ ఉన్నాయి. ఎక్కడ స్కిప్ చేయకుండా మాత్రం ప్లీజ్ చివరిదాకా చూడండి. మధుమత్పాద్యుగం ప్రజామద్యవరస్తునాపితా మధుమాన్నా వనస్పతి మధుభాగం ఆదాభ్యః మాద్వీర్ఘావో భవంతునః మధురాం స్నపయామి స్వాధు పవస్వ దివ్యాయ జన్మనే స్వాధుంద్రాయ సుహవీతునామ్నే స్వాధుర్మిత్రాయ వరుణాయ వాయవే అసః స్వాధోదకీరాం స్నపయామి యాప్పలనీర్యాం అఫలాన్ పుష్పాయాశ్చ పుష్పినీః బృహస్పతే ప్రసూతాస్థానమంచం త్వగం అసః యాప్పలనీర్యా ఫలా పుష్పాయాశ్చ పుష్పినీః బృహస్పతే ప్రసూతాస్థానమంచం త్వగం అసః. రమణయ్య రమణయ్య తీర్థం తిన్ని మనమా ఫలా పుష్పాయాశ్చ పుష్పినీః బృహస్పతే ప్రసూతాస్థానమంచం త్వగం అసః సహిరత్నాని ధాససేతం భాగం చిత్రమీమహే యా ఫలనీర్యా ఫలా పుష్పాయాశ్చ పుష్పినీః బృహస్పతే ప్రసూతాస్థానమంచం త్వగం అసః సద్యోజాతం ప్రపద్యామి సద్యోజాతాయ వై నమో నమః భవే భవేనాతి భవే భవస్వమాం భవోద్భవాయ నమః వామదేవాయ నమః జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమః రుద్రాయ నమః కాలాయ నమః కలవికరణాయ బలవికరణాయ బలాయ బలప్రమథనాయ సర్వభూతదమనాయ మనోన్మనాయ నమః ఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యో సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రం ప్రచోదయాత్. ఈశానః సర్వవిద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతే బ్రహ్మణోధిపతే బ్రహ్మా శివో మే సదా శివోం. ఓంకారమంత్ర సంయుక్తం నిత్యం ధ్యాయంతి యోగినః కామదం మోక్షదం తస్మై ఓంకారాయ నమో నమః. నమస్తే దేవదేవేశ నమస్తే పరమేశ్వర నమస్తే వృషభారూఢ నకారాయ నమో నమః. మహాదేవం మహాత్మానం మహాపాతకనాశం మహాపాపహరం వందే మకారాయ నమో నమః. శివం శాంతం జగన్నాథం లోకానుగ్రహకారణం శివమేకం పరం వందే శికారాయ నమో నమః. ఏతే సహస్రమయుతం పాశామృత్యోరుధ్యాయాంతవే తానిఘ్నస్య మాయాయ సర్వాజామహే. మృత్యువే స్వాహ మృత్యువే స్వాహ ప్రాణానాం గ్రంథిశుద్ధమాభిశాంతకః తేనాన్యేనాప్యాయస్వ నమో రుద్రాయ విష్ణవే. మృత్యుర్మే పాహి మృత్యుర్నస్య జాయుర్వర్ధతాం దీర్ఘమాయుః. ఓం శాంతి శాంతి శాంతి. ఓం గంధద్వారాంధ్రాదృశామృత్యుపస్థాంతరేషిణీం
ఈశ్వరేగం సర్వభూతానాం తామిహోపహయే శ్రియం గంధాన్ ధారయామి ఓం త్రయంబకమహే సుగంధిం పుష్టివర్ధనం పూర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాద్ త్రయంబకేన ధారయామి. త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం పూర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాద్ త్రయంబకస్నానాన్ సమర్పయామి. ఓం యోపాం పుష్పం వేద పుష్పవాన్ పశువాన్ ప్రజావాన్ భవతి అగ్నిమే పురోహితం యజ్ఞస్య దేవరుత్విజం హోతారం బ్రహ్మధాతమం. అయ్యా పెట్టమ్మా. అక్కర్లేదండి మా కుంకుమ అక్కర్లేదు. పూలు ఉన్నాయమ్మా చేశారా? దేవేశ్వరాయ నమః. స్నానానం సిద్ధాజనం సమర్పయామి. అభివస్త్రాశ్వసనా శీర్షా పూజమానః చంద్రావక్తవేన హిరణ్యాభ్యస్వాన్ వదనో దేవసోమః వస్త్రైగ్నం సమర్పయామి. యజ్ఞోపవీతం సమర్పయామి. శివాయ నమః. మహేశ్వరాయ నమః. యోగాక్షాయ నమః. కమల్యం నిరలోహితాయ నమః. శంకరాయ నమః. సోలపాని విష్ణువే శ్రీకృష్ణ దర్శికంతాయ భక్తవదన జ్ఞాన కల్పకాయ నమః. అంధకాససదన గంగాధరంగాక్షం కాలకాలం కృపాణ జన్మీమాయ పశ్వహస్తమనగాపణిందాధార నమః. విలాసవాచినే నమః. కవచనే నమః. కఠోరాయ నమః. త్రిపురాంతకాయ నమః. శాంతారం సభారం అస్మోద్వరదే సంప్రదాయమోస్తి. శ్రీశైలవదనంగా శరదీశాన దీశాన వదన గిరిదం గిరిప్రియాన్ కృత్యవాసం పురారం భగవతం ప్రమాదానంత జ్ఞానతరత నమోఘోషాన్ మహాదండక చారుక్రమ రుద్రాన్ భగవత రహిత దిగంబరాన్ అష్టమ నే తాత్విక సాత్విక సుజన శాస్త్రనామ అజాత స్వదేవాయ నమః. నిధనవదే నమః. నిధనవతాంతికాయ నమః. భూతలాయ నమః. భూత్వలింగాయ నమః. హిరణ్యాయ నమః. హిరణ్యలింగాయ నమః. స్మరణాయ నమః. స్మరణలింగాయ నమః. అచలాయ నమః. గవిందాయ నమః. దివ్యాయ దివ్యలింగాయ నమః. భవాయ నమః. భవలింగాయ నమః. శర్వాయ నమః. శర్వలింగాయ శివాయ నమః. శివలింగాయ ఆత్మాయ నమః. ఆత్మలింగాయ నమః. సర్వలింగాయ నమః. ఈ భైరవకోన 6-7 శతాబ్దాలకు చెందినటువంటి చోళులు పల్లవులు పరిపాలించేటప్పుడు దీర్ఘంటి శ్రీశైలముని అనేటువంటి శిల్పి చేత తొలచబడినటువంటి ఏకశిలా గుహలు. అంటే దేవాలయ నిర్మాణం చేయటం ఒక ఎత్తు, గ్రామంలోనో లేకపోతే నదీ తీరమునో ఎక్కడో చోట మనం దానికి కూడా కొన్ని వందల మంది సహాయ సహకారాలు వ్యయ ప్రయాసాలన్నీ ఉంటాయి. కానీ భైరవకోనలో వచ్చేసి ఒక ముని తపస్సు చేసుకుంటూ ఆయనకు ఉన్నటువంటి ఆ యొక్క పరమేశ్వరుడు ఇచ్చినటువంటి జ్ఞానం చేత, శ్లోకాధారము లేకపోతే ఆయనకి ఇచ్చిన శక్తి ఆ చేత కొండను తొలుచుకుంటూ గుహాలయాలు చేయటం. అంటే కొన్ని వేల మంది శ్రమించినా కూడా జరగనటువంటి ఆ పని ఆ దీర్ఘంటి శ్రీశైల ముని అనేటువంటి శిల్పి చేత తొలచబడినటువంటి దేవాలయము, గుహాలయం అంట. ఇక్కడ మానసికమైనటువంటి ఒక ఆధ్యాత్మిక భావన. అతను ఎంత తపశ్శక్తివంతుడైతే ఆయన చేసినటువంటి ఇవన్నీ కూడా ఇప్పుడు కొన్ని 1500 సంవత్సరాలైంది. కృత త్రేత ద్వాపర కలియుగాలు. కలియుగంలో మనం ఎలా ఉంటామో తెలుస్తుంది కదమ్మా, కొన్ని సంవత్సరాలు మాత్రమే. కానీ ఆయన కొన్ని వందల సంవత్సరాలైనా సరే ఇది ఎక్కడ కూడా ఇబ్బంది రాకూడదు అనేటువంటి దీర్ఘ ఆలోచన చేత ఆయన తొలచడం. ప్రతిదీ కూడా ఆధారంగా ఏమిటి అంటే బ్రహ్మ, విష్ణు, మహేశ్వర. మనం విష్ణువు ఈశ్వరుడు దగ్గరగా ఉంటాం, కానీ బ్రహ్మతోటి ఉండటం అనేది అరుదు. అలాంటిది భైరవకోన క్షేత్రంలో ఇచ్చారు, బ్రహ్మ, విష్ణు, మహేశ్వర.
తర్వాత గుహాలయం, తర్వాత పరివార సహితం అంటాం. అంటే మనము కైలాసంలో స్వామివారి దగ్గర ద్వారపాలకులుగా శృంగి బృంగి నంది చండీ వినాయకుడు వీళ్ళు పరివారం అంటారమ్మా. ఎక్కడైనా సరే ఆయన తోటి ఉండేటువంటి వాళ్ళు వీళ్ళు పరివార సహితంగా. ఆయన శృంగి, ఆయన బృంగి, నంది, చండీ, వినాయకుడు 3. తర్వాత ప్రతి శివలింగము కూడా బ్రహ్మసూత్ర లింగం అంటారు. మనము సాధారణంగా ఒక బ్రహ్మసూత్రం లింగం ఉన్నటువంటి దేవాలయాల్లో అర్చన చేస్తే 1,00,000 శివాలయాలు ఒకేసారి అర్చన చేసినంత ఫలితం. కానీ అలాంటిది ఇక్కడ ఉన్నటువంటి ప్రతి ఆలయంలో ఉన్నటువంటి శివలింగాలన్నీ బ్రహ్మసూత్ర లింగాలు. ఇక్కడ బ్రహ్మ విష్ణు మహేశ్వరులు ఎలా అయితే ఉన్నారో అలాగే లక్ష్మీ పార్వతి సరస్వతి త్రిమాతలు త్రిముఖ దుర్గాంబ మన అమ్మవారు అర్చన చేసుకున్నారు కదమ్మా. త్రిముఖ దుర్గాదేవిగా అమ్మవారి దర్శనం ఇస్తుంది. లక్ష్మీ పార్వతి సరస్వతి అంటే బ్రహ్మ విష్ణు మహేశ్వర. క్షేత్రపాలకుడు kalabhairava. అందువల్ల ఇది భైరవకోన అని చెప్పి రావడానికి ప్రసిద్ధి. ఇక్కడ 8 గుహలు అంటే 8 గుహలు అంటే ఇదేనమ్మా. ఇట్లా ఉంటాయి గుహాలయము అంటాం మనం. గుహలు అంటారు వాళ్ళు. ఆర్కలాజికల్ సర్వే ఆఫ్ ఇండియా ప్రకారం అయితే గుహాలయాలు అంటే వాళ్ళు ఇచ్చినటువంటి సమాచారం ఇదంతా కూడా మనం ఫలానా అప్పుడు ఈ విధంగా దీనికంటే శ్రీశైలముని అనేటువంటి శిల్పి చేత తొలతమైనటువంటి ఆలయాలు. ఎందుకంటే ఇక్కడ బ్రహ్మలిపి అని ఉంటుంది, బ్రాహ్మీ లిపి అంటారు, దేవనాగరి అంటారు. దాని ఆధారంగా వాళ్ళు పురావస్తు శాఖ వాళ్ళు మనకు సమాచారం ఇచ్చారు ఇది ఫలానా అని చెప్పి. ఆర్కలాజికల్ సర్వే ఆఫ్ ఇండియా శిశునాగలింగం మొదటిదమ్మా. ఇక్కడ మనం నిలబడింది ఏడోది అటు 8. మనం మొదటి అక్కడ శిశునాగలింగం. శిశునాగలింగం కాశీ విశ్వేశ్వరుడు, రామేశ్వరుడు, బర్గులేశ్వరుడు, నగరేశ్వరుడు, మల్లికార్జునేశ్వరుడు, పక్షఘాటేశ్వరుడు, అష్టకాల ప్రచండ భైరవ 8. అక్కడ చోళ్ళకు సంబంధించిన శిల్పం ఎలా దాన్ని ఐడెంటిఫికేషన్ చేయడం చాలా ఇది. ఆ సింహాలు ఉన్నాయి కదమ్మా, ఆ సింహాలన్నీ కూడా ఆ చోళ్ళకు వాళ్ళ పరిపాలనలో సింహాల ఐడెంటిటీ. ధ్వజ పతాకాలు కానీ సింహం మామూలుగా ధ్వజ మనకు ఉన్నటువంటి సింహద్వారం దగ్గర కానీ అవన్నీ కూడా వాళ్ళ సింహాల ఐడెంటిటీ పెట్టుకునేవాళ్ళు. అందువల్ల అది అంటారు. అక్కడ తర్వాత దాని కింద వచ్చేసి ఆ శేషమునింద్రులు అంటారు వాళ్ళను మామూలుగా. ఈ మన దేవాలయ శిల్పాగమం వచ్చేసరికి నాసిక్ కూడర్లు అంటారు. నాసిక్ కూడర్లు అంటే ఇప్పుడు పరిభాష సీసీ కెమెరాలు అని. అంటే మనము కొంత ఆలోచన అంటే మనం ఇచ్చి నమస్కారం చేసుకున్నాం ఆయన ధ్యానముద్రలో ఉంటుంది. అంటే ఆ ధ్యానముద్రలు ఉన్నప్పుడు మనం ఆయన అనుజ్ఞ లేకుండా మనం రాము. అయితే మరి వచ్చి వెళ్ళామన్నప్పుడు మళ్ళీ వాళ్ళు చెప్తారు అయ్యా ఫలానా వాళ్ళు వచ్చి వెళ్ళారండి, వాళ్ళు దర్శనం చేసుకుంటూ వెళ్ళారండి చెప్పడానికి నాసిక్ కూడర్లు అంటారు, శేషమునింద్రులు అని. ఆ తర్వాత కింద ఉన్నటువంటి వరుస భారవాహులు అంటారు. భారవాహు అంటే వెయిటింగ్. ఇవన్నీ కూడా సింహాలు వాళ్ళకు ఆ చోళ్ళకు సంబంధించిన అట్లా. తర్వాత సోనవాస జలపాతం ఉంది కదా, అది 365 రోజులు ఎప్పుడు ప్రవహిస్తూనే ఉంటాం. దీన్ని ఏమిటి ప్రత్యేకత అంటే కొన్ని వేల రకాల ఔషధ వనమూలికల వేర్ల నుంచి తడిచి వచ్చిన వల్ల అక్కడ స్నానం చేస్తే శారీరకమైనటువంటి వ్యాధులు త్వరగా నయమవుతాయి. అక్కడ స్నానం చేసి ఇక్కడ అర్చన చేసుకున్నాను. శారీరకం మానసికం ఒక వ్యక్తికి అదే కదమ్మా కావాల్సింది. శారీరకంగా ఆరోగ్యంగా బాగుండాలి, మానసికంగా బాగా ప్రశాంతంగా ఉండాలి అనేటువంటి భావన చేత ఇక్కడ చేసుకుంటే అంతటి పవిత్రత మనకు అంతటి శక్తి వస్తుంది. అయితే కొన్ని చోట్ల మనం అన్ని నీరంతా కూడా ఎగువ నుంచి దిగువకు ప్రవహిస్తూ ఉంటుంది. భైరవకోన ఉన్నటువంటి సోనవాస దిగువ నుంచి ఎగువకు ప్రవహించి అంటే తూర్పు నుంచి పడవరకు ప్రవహించి ఇక్కడ అమ్మవారి దగ్గరగా ఉత్తరముఖంగా ప్రవహిస్తుంది. ఇదంతా ఇలా వెళ్తుంది. అక్కడ టర్న్ ఉంది అంటే మనం ఇది నది అవుతుంది, ఇది నదము. నదీ నదముల సంగమం, దాన్ని మణికర్ణిక అంటారు. మణికర్ణిక అక్కడ కాశీలో మనం గ్రహిస్తుంది. అంటే ఎప్పుడైనా కింద స్థాయి నుంచి పైకి నీళ్లు ఎక్కువ వచ్చి ఇలా తిరిగినప్పుడు కింద వైపుకి తిరిగినప్పుడు దాన్ని నది నదముల సంగమం మణికర్ణిక. అది పరమేశ్వరుడికి చాలా ప్రీతిగా అంటే మనం మణికర్ణిక అంటే ఈ విధంగా ఆయనకు అంత ప్రీతిగా ఉంటుందట అలా ప్రవహించినటువంటి జలం. భైరవకొండ ఆ విధంగా ప్రవహిస్తుంది. సోనవాస కొంత దూరం వెళ్ళిన తర్వాత అంతర్లీనం అయిపోతాయి, కనిపించవు. ఇక్కడ ప్రతి వృక్షము మహాద్భుతమైనటువంటి ఔషధ గుణాలు, ప్రతి శిల పరమేశ్వరుడు యొక్క రూపమే. 8 ఆలయాలు ఉంటే 8కి బదులుగా మళ్ళీ ఇంకా 100 శివలింగాలు ఉన్నాయి. మనం ఎత్తుక్కుంటాం మనం అన్నీ కూడా. చిన్న శివలింగాలు మొత్తం 100 ఉన్నాయి. అవన్నీ 108. చూడండి మనం ఎంత కావాలో అంతకంటే అనంతమైనట్టుగా అని చెప్పాడు మహానుభావు. ఆ శిల్పికి ఇప్పుడు కూడా మనం నమస్కరిస్తున్నాం. ఎందుకంటే ఆ మహానుభావుడు ఇచ్చినటువంటి ఆ యొక్క విగ్రహాలు గుహాలయాలు ఇవన్నీ కూడా ఈరోజు మనకు ఆదర్శం.
చిన్నపిల్లకాయలకు మనం వెళ్తుంటే మనం చిన్నపిల్లకాయలప్పుడే ఇక్కడ తిరిగి ఉండొచ్చు. అర్థం చేసుకోవడానికి ఇంత శక్తి కావాలి, ఇంత ఆలోచన కావాలి. మన పిల్లకాయలకు చూపిస్తే రాబోయే కాలంలో కంప్యూటర్ యుగమైనా కూడా ఒరే ఆనాడు ఈ విధంగా ఉంది మన భారతీయ సాంప్రదాయం అని చెప్పి చెప్పడానికి ఇలాంటి నిదర్శన మహానుభావులు. ఫైనల్లీ భైరవకోనలో దర్శనం పూర్తయిపోయిందండి. మేము రిటర్న్ అవుతున్నాము. చాలా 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 బాగా దర్శనాలు, అభిషేకాలు అన్నీ చాలా బాగా చేశారు. నేను పూజారి గారితో భైరవకోన యొక్క విశిష్టత గురించి కూడా చెప్పించాను. మీరు ఒక్కసారి వీడియో పూర్తిగా చూడండి. భైరవకోన యొక్క విశిష్టత ఏంటి, ఎవరు ఇది అంటే తొలిచి కొండను తొలిచి ఎవరు కట్టారు, ఏ శతాబ్దంలో కట్టారు ఏంటి అనే పూర్తి ఇన్ఫర్మేషన్ మొత్తం మీకు ఈ వీడియోలో దొరుకుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవంతి స్వయం.